ఇదే కాలం అంటే ఎండానల కాలం అనాలనేమో. పొద్దుగాల ఎండాకాలం, పొద్దుముక్తే ఆనకాలం అన్నట్టే ఉన్నది. మరి పట్నంలో తక్కువ గాని ఊర్లలోనైతే గిదే పరిస్థితి. అట్లనే ఎండ సురుకులు తక్కువేం లేవుల్లో. ఉన్నంతసేపు స్ట్రిక్ట్ గా డ్యూటీ చేస్తుండు సూరన్న. నువ్వు జరసేపు రెస్ట్ తీసుకో అని ఆన ఉరికొస్తుంది. నేనేమన్నా తక్కువనా? నా తడాకైందో చూపిస్తా అని గిట్లా అరుసుకోబట్టే. వామ్మో, ఏందా గాలి దుమారం! సర్చి సర్చి కొట్టబట్టే నిలబడితే మనిషినే నూక్కబోతట్టుంది. రాజన్న సిరిసిల్లాల జరసేపట్లనే ఆగమాగం చేసింది. ఓ షెడ్డు మీద రేకులు కొట్టుకుపోయి రోడ్ల మీదకొచ్చి పడ్డాయి. ఇంకా నయ్యం, ఎవ్వలకేం గాలే. పెద్ద పెద్ద చెట్లు కూలినాయి, కరెంటు తంబాలు ఒరిగినాయి. మార్కెట్ల తోపుడు బండ్లు, దుక్నాల ముంగట కట్టిన పట్టాలు గాలికి ఎట్లయితున్నాయో. రోడ్డు పక్కన పెట్టిన షాయి బండి పక్కకు పడ్డది. ట్రాఫిక్ వాళ్ళు పెట్టిన బారిగేట్లు నూక్కపోయినాయి. గీ బంగ్లా గోడగూలి కిందున్న ఇండ్ల మీద పడే వరకు రేకుల ఇండ్లు పొరక పొరకైనాయి. అందులున్న 6గురికి దెబ్బలు తాకితే దవాఖానకు తీసుకుపోయినరు. మార్కెట్లో పోసిన ఒడ్లు తడిచే వరకు పట్టాలు తీసి నీళ్లు తోడుతున్నారు రైతులు. గంటకు 40 కిలోమీటర్ల రువ్వడితోటి గాలి సరిస్తే ఒక్క వానకే అంత ఆగమాగం. కడమ జిల్లాలలో సుత గట్టిగానే అరుచుకున్నది. ఆడాడ రాళ్లు పడ్డాయి. మేడ్చల్ జిల్లా నూకలగూడెంలా కొబ్బరి చెట్టు మీద పిడుగు పడ్డది. దగ్గర పట్ల ఎవ్వరు లేకపోయే వరకు డేంజర్ తప్పింది. షెడ్పు ఆనలు చేపట్టి చేతికొచ్చిన పంటలు ఆగమైనాయి. మార్కెట్లో ఒడ్లు పోస్తే గాలి దుమారానికి పట్టాలు కొట్టుకపోవుడు, ఆనకు దడుచుడు. ఎకరకు వచ్చేసి 5 ట్యాంకులు అవుతున్నాయి. 5 ట్యాంకులు వచ్చేసి ఇప్పుడు ఒక ట్యాంక్ అవుతుంది. ఎందుకంటే ఒక కర్రకు వచ్చేసి 250 గింజలు ఉంటున్నాయి. ఇప్పుడు కనీసం మొత్తం రాలిపోయినాయి. 20 గింజలే ఉన్నాయి ఒక కంకి వచ్చేసి. పట్నంలో సుత ఆడాడ శిన్కులు రాలినాయి. నల్లటి మబ్బులు పట్టి చీకటి కమ్మింది. ఎండలకు ఉబ్బరానికి తిప్పలు పడ్డ పట్నం పబ్లిక్ చల్లటి వాతావరణానికి నిమ్మలపడొచ్చురు గాని రైతులకే అస్సలు కష్టం. నింబస్ మేఘాల వల్ల ప్రత్యేకత ఏంటంటే మనకి ఈదురుగాళ్ళు, ఉరుములు, మెరుపులు, లైట్నింగ్, థండరు ఇవి కొంచెం భయపెట్టే అంశాలు. ఇంకో 2 రోజులు ఇట్లనే పడొచ్చునట. జర చూసుకోండి మరి.